나의 기쁨 나의 소망 되시며 나의 생명이 되신 주 밤낮 불러서 찬송을 드려도 늘 아신 마음뿐일세 나의 사모하는 선한 목자는 양의 무리와 늘 함께 가셔서 기쁨을 함께 하실까 길도 없이 거친 넓은 틀에서 갈 길 못 찾아 애쓰며 이리저리로 헤매는 내 모양 저 원소조롱 파도다 세상에서 방황할 때 나 주님을 몰랐네 내 맘대로 고집하며 온갖 죄를 저질렀네 예수야 이제 인다 용서받을 수 있나요 벌레만도 못한 내가 용서받을 수 있나요 많은 사람 찾아와서 나의 친구가 되어도 병든 뭔가 상한 마음 이뤄받지 못했다오 예수야 이제 인을 불쌍히 여겨 주소서 의지할 곳 없는 이 몸 이로 받기 원합니다 하나님을 바라보면서 하나님과 대화할 수 있는 하루가 될 수 있도록 이끌어 주시기 바랍니다 하나님과 매일같이 대화를 해서 나의 답답한 생각들 모두가 공중에 다 던지고 새로운 기운으로 살아갈 수 있게 해 주시기를 간절히 기도합니다 감사합니다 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 여러분 Goku 우리 기운으로 depression 우리 기운으로 Five 성능